우선 그 우리 렘넌트들이 세 가지를 알면 많은 사람 살리게 됩니다. とりあえずレムナントの皆さんが3つのことが分かれば多くの人々を生かすことになります。 이제 또 우리 중위자분들이 알면 교회에 많은 도움 줄 수 있습니다. また住職者の方々が知ることによって教会の多くのことをまたしていくことができると思います。 또 이제 우리 목사님들이 알면 많은 사람 살리고 교회를 부흥시킬 수 있습니다. また牧師先生方が知ることによって多くの人々を生かし教 예, 会を復興させら 그게 れます。 뭐냐는 겁니다. ではその3つとは何でしょう 이제 か。 세 가지를 먼저 아셔야 돼요. それをまず3つを知らなければならないと思います。 도대체 では一体 성경의 네필림이란 게 뭐냐? では聖書のネフィリム、これは一体何でしょうか。 이걸 모르면 사실은 교회 역할을 할 수가 없습니다. このネフィリムが分かりませんと実際的な教会の役割を果たすことはできません。 이 네필림이란 말이 무슨 말인가 하니까 사단이 천사가 땅에 떨어져서 사단이 된 사람을 된 존재를 말합니다. このネフィリムとはつまり最初の天使が上から落ちて堕天使 이게 이제 堕落した 사람 状態 속의 이명이랍니다. これが人の中に望まれてしまったの 근데 です。 이게 사람들의 삶 속에 12개의 전략과 임한 거죠. このネフィリムが人の生活の中に12の戦略を持って入りました。 그러니까 모르는 겁니다. で、人々は分かりません。 왜 어려움이 오지? どうしてこんなに難しいことがあるか分か 왜 らないの 이렇게 です。 영적 문제 오지? 모르는 ど 거죠. うしてこんなに霊的問題が来るかも分かりません。 근데 요게 내 영혼 속에 들어오면 그때부터 문제가 되는 겁니다. またこのネフィリムは私の魂の中に入るとその時から問題になります。 이때부터 이제 네필림이라고 하는데 이런 사람이 많습니다. この後からこれらがネフィリムですが、こういう人々はたくさんいます。 선진국에는 더 많습니다. 先進国はより多くおられます。 일본에 많아요. 特に日本に 이 多くありま 네필림이 す。 내 영혼 속에 삶 속에 와버리면 잘 모르는데 내 영혼 속에 들어오니까 힘든 거죠. ネフィリムが生活の中に、これはまだ気づいていない状態ですが、魂の中に入ればとても大変です。 목사님들 이거 모르면 일본 못 살립니다. 僕先生方がこれが分かりませんと日本を生かすこと 일단 ができま 네필림 せん。 내 속에 영혼 속에 들어오니까 시달리는 겁니다. ネフィリムが魂に入ること、そうするといろいろと苦しめられます。制せられるのです。 어떤 사람은 심하고 좀 약하고 차이가 있겠지만 너무 심해지면 나중에 날이 갈수록 어려워져서 어떤 사람은요 자살해요. 苦しみというのは人それぞれだと思いますが、ある人は日々これがひどくなり、自殺をする人もいます。 근데 교회가 이걸 못 도와준다 말이 안 되는 で、 거죠. 教会がこれを助けることができないと話にならないということになります。 너무 잘하는 것처럼 날지도 안 되지만은 못하는 게 아닙니다. 목사님들은 반드시 집회 치유 모임 하셔야 됩니다. あんまりこれをできるという勢いでやることではありませんが、まず癒しの集会を僕先生方自体がしていただきたいと思います。 그래서 이제 2, 3, 7 훈련은 실제로 여러분이 치유사역 하실 분에게만 잘해주려고요. で、237訓練というのは実際的に癒しの働きをされる先生方だけに資料をお渡ししたいと思います。 그래서 자꾸 이래 모여갖고 안 되겠다 싶어서 한국에도 RU 학교 만듭니다. 거기는 전도팀 운영할 사람만 훈련시키려고 합니다. で、あんまり大勢集まるということは効果がないので、韓国の RU を立てるのも伝道される方、伝道チームだけを構成するために 그래서 作 2, りま 3, す。 7 훈련 앞으로 시작되지면은 본격적으로 자료를 주려고요. で、237訓練は本格的にこれから資料をお渡しします。 연예인들 중에 많습니다. 芸能人の中にたくさんおられます。 연예인들 중에 그런 영적인 그게 와서요. 네필림이 영혼 속에 들어온 사람 많다니까요. 特に芸能人は霊的なことをそのように自分の生活、魂の中に入ってしまって芸能生活をする人が多い 교회가 です 이걸 안 도와주고 또 너무 티를 내고 하니까 연예인들이 못 와요. 教会は助けることはできない。また芸能人が教会に来るとあまりにもそこでギャーギャー騒ぐのでなかなか助けられません。 그러니까 견디다가 자살하는 사람. そこで耐えて結局は自殺してしまいます。 이 교회 책임이에요. 教会の責任です。 군대에서요. 이 네필림으로 시달리는 청년이 군대 갔단 말이에요. 軍隊に例えばある青年がネフィリムによって苦しめられて軍隊に入 군대 りま 생활이 안 돼요. す。でも大体軍生活はできません。 그러면 조금만 복음 깨달은 군목이라면 보면 알아요. 軍の中で牧師先生がこの見てはすぐに分からない 복음 。 전혀 못 깨달은 사람들이 있으니까 모르는 겁니다. 시달리는 사람 보면 불렀어요. 조금만 복음 전해주고 영접시켜주고 도와주면 되는데 이걸 안 해준다. 福音があり、福音を持てばすぐに見れば分かるんですが、そして福音を伝えれればすぐに助けられるんですが、それができていないのです。 군대 생활이 너무 안 되니까 나는 이건 내 인생 끝난 겁니다. 자살하라. 結局その青年は軍生活に成り立たない、人生おしまいだってことで自殺してしまったりします。 그래도 뭐 모르니까 뭐 조사할 때도 또 틀린 것만 조사해요. 뭐 인간관계 어떠니, 뭐 안에 무슨 일이 있었니, 이런 진짜 말도 안 되는 소리 해서 해결이 안 되는 また 거예요. 軍の方でも霊的なことが分からないから、いろんな調査をしても話にならない人間関係のことを取り調べたりします。解決できません。 이게 또 후대에 간단 そ 말이에요. してこのネフィリムは次世代にも行きます。 많습니다. たくさんいます。 그것도 아주 똑똑한 사람에게 많다니까요. 特に賢い人たちを狙っています。 머리 되게 나쁜 놈도 내 필름 될 시간도 없어. 그런 あまり頭の悪い人っていうのはネフィリムになる暇はないと思います。 그러니까 이게
선진국일수록 많다니까요. 特に先進国であればあるほど多いです。 자, 목사님들 생각해 보세요. では牧先生方、 이게 지금 삶 속에 들어와서 나를 어렵게 만들고 있는데 교회가 안 도와주고 뭐 없잖아요. でフィリムが今生活の中に入ってきて苦しめているのに誰も助けてくれない状態。 실제 넌 신을 받아야 돼. 이런 사람 나온다니까요. 実際的にある人、あなたは 어떡할까요? 霊が乗り移らなければならないっていうふうに言う人もいます。 이게 이제 내비인데 시달리니까 신을 받아. 신 받으면 나중에 진짜 문제 오잖아요. 어쩔 수 없이 받는 사람이에요. 悪霊が乗り移り、結局その生活はどうなるんでしょうか。仕方なくそれが乗り移ってしまう人がいたりするのです。 한 달에 막 수백만 원씩 돈을 들여서 굿하고 ある人は数百万ウォンを投資して、そしてお払いをしてもらったりもします。 어떤 사람은요 남편들 가족도 몰래 너무 힘드니까 속여가지고 돈 가지고 와서 굿하고 ある女性は旦那に家族にまたそれを密かにしてお金を渡してお払いをしてもらったっていう人も多いです。 이 싹 다 성경에는 답이 있는데 안 줘서 그런 거예요. すべて聖書に答えがあるがそれを渡していません。 저는 그 개척 시작할 때 가감하게 치유사역부터 했으면 금요일 날이거든요. 私は開拓教会の時に金曜日 아픈데 は 치유사역 大 해야 될 거 体 아니에요. 癒しの働きをしました。癒しの働 예수 きを 이름으로 되는데 왜 안 하냐 말이에요. 믿음이 없어 안 되지. イエスの皆によって追い出すことができるのに信仰がないからできませんで 또 した。 그런 사람 좀 되면 또 날뛰입니다만 자기가 뭐 하는 것처럼 아니죠. 예수 그리스도 이름으로 하는 거예요. 癒しの働きをしても自分がしたいというふうに思うんですが、そうではなく全ての働きはイエスの皆によることです。 그리고 안 하고 있는 사람이나 날뛰는 사람이나 같은 사람이에요. 이거는 당연히 그리스도 이름으로 되게 돼 있어요. イエスの皆でやらない人もまたやって自分がしたっていうふうにアピールするのも違 그 う 안 か 하는 らです 여러분이 불신앙자야. なので皆さんが何もしていなければこれは不信仰になります。 확신 없으니까 안 하죠. 確信がないからできていないので 그래서 す。 교인이 그걸 잘 알아요. で信徒たちもそれを見て分かります。 여러분이 확신 없다는 걸 알고 자기 아픈 걸 안 내놔요. なので皆さん先生方が確信がないからだから私は先生には言えないってことになってしまう。 그럼 여러분에게 안 내놓고 딴 데 가서 내놓는다. ということで皆さんに言えないってことは他行って伝えてしまうって 근데 こ 그 と 딴 で 데가 엉터리면 어떡할 そ 거예요? の状態を他に行って明かすならそれがあデタラメだっ 여러분이 たらどうしますか。 여러분 올바른 보험 가지고 있는데 안 해주니까 그 틀린 데 가서 돈 받아요. 正しい福音を持っても誰も私に明かしてくれない。だから間違ったところによって癒しをしてもらっているのです。 보통 문제가 아니에요. 普通の問題ではありません。 이걸 깨닫기만 하면 응답받아요. これらは悟るだけで答えられます。 바울이 이 세 군데 한 거예요. 人の時13、16、19、パウロは세 군데밖에 안 했어요. 3箇所しかパウロはやっていません。 이 문제로 시달린 사람 세 군데밖에 안 했는데 모든 숨겨둔 축복을 다 갖다 줬어요. レペルミによって苦しめられている人たち3箇所を狙いましたが、隠されたすべての祝福をパウロは受けました。 왜냐? なぜなら、 시공간 초월한 지구 문제니까. これらは地球を、これを軸を超越する地 답 球 알면 問題 간단해요. 答えが分かれば簡単です。 망대 바꿔버립니다. ヤグラを取り替えることです。 이게 망대가 되죠. これらがネペルムはヤグラになっていま 자, す。 그럼 망대 바꾸는 방법. では、ヤグラを変える方法をお話しいたします。 실제 치유를 어떻게 합니까? 実際の癒しどうするかということです。 우리에게는 두 가지 생명선이 있어요. 私たちには2つの生命線があります。 그리스도께서 일곱 망대 여정 이정표는 어마어마한 망대 이걸 줬잖아요. キリストは7つのヤグラ料亭道しるべ、とてつもなく大きなものを与えてくださいました。 이걸 내 속에 받아들여야 돼요. この3つの7を私の中に受け入れることです。 창세기 1장 27절, 創世記1章27節へ、 창세기 2장 7절. 創世記2章7節へ、 생기를 불러다 했죠. このように命の息を吹き込ませました。 꼭 기억해야 記 됩니다. 憶しなければなりません。 창세기 2장 18절 내 삶 속에. そして創世記28、生活の中に、 요한복음 20장 22절에 예수님이 숨을 내쉬며 성령을 받아라. ヨハネ20章22、イエス様は息をまた吹きかけ、聖霊を受けなさい。 여러분이 기도할 때 영적인 생명이 살아납니다. 祈るとき、霊的命の力が生かされます。 여러분이 제대로 된 숨을 쉴 때 호흡할 때 내 몸이 살아납니다. 正しい呼吸をするとき、体が生かされます。体が。 면역력이 생깁니다. 免疫力が高まります。 특히 아이들 공부하는 아이들 뭐 연구 많이 하는 교사, 교수 이런 분들요. 머리 많이 써야 되잖아요. 特に子どもたちは研究されている方々、大学の教授の方々、たくさんの脳を使うと思います。 공부 잘하는 사람들이 아무래도 머리가 뛰어나고 머리를 많이 쓴다니까요. 이 사람 실제 뇌는 약한 거예요. 勉強がたくさんできる方はそれくらい優れている方ですから脳の部分非常に衰えています。 그래서 저는 37년 전부터 호흡 기도를 계속해요. そこで37年前から私は呼吸祈りをしました。癒し。 이해 안 되는 사람은 숨 안 쉬면 돼요. 숨 안 쉬면 내일 죽어요. 例えば理解できない方が今から呼吸をしないことを明日すぐ死んでしまうかもしれません。 이 두 개가 생명선이에요. この2つが生 우리 命 기도는 線。 영적인 생명, 숨 쉬는 건 내 전체 생명과 관계 있는 선이란 말이에요. 祈りは霊的な命です。そして呼吸をすることは実際的な体を生かす生命線です。 렘넌트는 어쩌다가 한 번만 해도 역사를 나요. レムナントはたまに1回これを試してみるだけでも見働きが起きます。 그리고 では次にです。 여러분에게 두 가지 증거가 일어나고 렘넌트에게 특히 두 가지 증거가 일어납니다. 皆様に2つの証拠が起き、特にレムナントには2つの証拠が起きます。
굉장히 중요한 すっ 거거든요. ごく重要な内容です。 어떤 증거를 납니까? ではどんな証拠でしょうか。 나하고 같이 있는 では私と一緒にいる 기성세대가 모르는 것이 깨달아져요. 既成世代、つまり大人の人たちがわからないことがわかるように 이게 무슨 말이냐? どういう意味なんでしょうか。 요셉의 형들과 아버지가 못 깨달은 것을 깨달아버려요. ヨセフは自分の父とまたお父さん方わからないことを悟ったのです。 그렇게 욕을 먹는 거예요. だから周りからは嫌われます。 그래 이단 소리 듣는 だから 거예요. 異端だと 못 され 깨달은 걸 ます。 깨달았으니까. 悟ってない人を悟って伝えるから。 그러니까 다윗이 욕을 먹은 だから 거예요. ダビデも叱られました。 형들이 못 깨달은 깨달으니까 형들이 봐, 니는 원래부터 좀 금방진 兄 놈이야. たちが悟ってないことをダビデが言うので、お前は最初から生意気だった。 원래부터 네가 좀 교만한 놈이야. もともと傲慢なもの。 왜냐? 원래부터 그런 소리 자꾸 も 하니까. ともとそういう悟ったふりをして悟ったことを語るので、 더 중요한 거. もっと重要なことがあります。 현장 갔는데 今度は現場に行った時です。 현장의 리더들이 못 깨달은 걸 깨닫게 돼요. 現場のリーダーが悟れないことを悟りました。 요게 세계복음화의 비밀입니다. これらが世界福音化の奥義となります。 다시 이야기하겠습니다. もう一度お話しします。 다니엘이 이스라엘의 지도자 못 깨달은 걸 깨달았어요. ダニエルはイスラエルの指導者がわからなかったことを悟りました。 그래 가서 뜻을 정한 거예요. そして行って心をだから定めたの 근데 です。 바벨론 포로대 갔어요. そこでバビロンの捕虜になりました。 왕이 못 깨닫는 걸 깨달았어요. 王が悟れないことを悟ったのです。そうです。 가 심부름 하면 돼요. そしてそこでその仕事を使えただけです。 굉장히 중요한 게 2번입니다. とっても重要な2番の内容、実際の癒しの 어쩌면 内容 이거는 です。 결과로 오고 이 부분을 해결해야 되는 가장 중요한 게 이 부분. 証拠が来てネフィリム問題は解決しなくなりますが、実際的な癒しが重要です 진짜 。本当 조금 に 여러분들 이 부분 놓고 아침 점심 저녁 짧아도 괜찮아요. 아침 저녁 괜찮고요. 좀 기도하시는 거예요. この3つの7を置いて短くても良いので朝ごとに祈ってみてください。 이 축복이 내 속에 임한다고 생각해도 この3つの 사실인 거예요. 7、私の本当に望まれるということを実際 그리고 的に 기도 想像 때 してやっ 이 てみてください。 부분이 전달된다고 생각해요. そして祈るとき、この3つの7が伝達されるようにやってみてください。 굉장히 중요합니다. すごく重要な内容 그 です。 기도는 하나님과 나와의 대화지만 쉽게 말하면 나의 내와 내 영혼이 대화하는 거예요. 祈りは私と神との関係ですが、実際的に私のこの魂と脳との対話になります。 우울적으로 시달리는 분들은 이 답 찾아내시면 됩니다. もしもうつ病で患っている方々は、この777で答えを見せていただきたいと思います 그 。 우울증 이름을 굉장히 힘으로 바뀔 겁니다. そうすると、そのうつ病、今まで患ったことが力に変わ 영적 るはず 문제가 있는 사람이 이 축복 누리면 굉장한 리더가 됩니다. 霊的問題を抱えている人は、この癒しを悟ると大いなるリーダーになるはずです。 하나님은 이유이기 때문에 주시는 거예요. 神様は理由があるから全て与 왜냐? えるので、 정인으로 쓰시는 なぜなら証人と立たせるため。 그러니 사도행전 13장에 무속인, 人の時13章のシャーマンの人、 사도행전 16장에 귀신 들려 점치는 자, 16章で悪霊に取り憑かれて占いをしていた女、 영적 문제로 불치병 걸린 자들. 19章は霊的問題で不治の 이게 치유돼 버린 거예요. すべて癒され 이 まし 사람 た。 뭐요? 다 정인되는 거예요. この13、16、19みんな証人で 그래서 す。 이 부분이 굉장히 중요해요. なので777重要です。 렘넌트는 5분만 사실은 매일 기도해도 역사에 나요. レムナントは毎日5分だけでも実際的な働きが起きます。 조금 심한 말로 여러분 따라하면 안 되지만은 심한 말로 렘넌트는 한 번만 해도 돼요. で極端にひどいことかもしれませんが、レムナント이게 1回だけで 장점 も、わざわざ1回だけっていうことになられません 그래서 が、1 한 回だ 번 けで 하고 も、 한 번만 하고 죽어도 하지 말 이 말이 아니고 1回だけは死んでもやらないでくださいっていう意味ではありません。 렘넌트 한 번도 깨달았는데 이게 평생가. つまり一度の悟りはレムナントには一生の影響力になります。 요게 차이점입니다. これが差であります。 저 지금 애기 소리 내잖아요. 쟤들은 떠들면서도 알아들어요. 後ろの赤ちゃんが声を出していますが、ああいう赤ちゃんはあの声を出しながら悟っているのです。 유치원생들이 이제 막 돌아다니면서 幼 알아들어요. 稚園生は歩きながら、またいろいろとフラッシュしながら悟ります。そういう差があります。 할아버지는 아마 집중해도 못 알아듣잖아요. おじいちゃん、おばあちゃんは集中してもなかなか悟れません。 근데 애들은 순간에 알아듣는다. でも子供たちは瞬間的なことが一生のもの。 순간으로 입력된다 이게. 瞬間的に入力されるということです。 그 아이들 렘들은 입력이 빠르고 정확해져. レムナントの入力は早く、また正確です。 그리고 영원히 가는 거. そして永遠なものになります。 다시 말하면 뭐가 입력됐냐가 중요. いわば何が入力されるかっていうことで 예, す。 그걸 보고 각인이란 거. それを刻印だと言い 자, ます。 각인된 걸로 뿌리 내리기 때문에 못 말리는 거예요. 刻印によって根付いていくので止められます。 결국은 나중에 운명을 못 바꾸면 각인된 게 체일되잖아. 結局運命を変えられないのはその刻印が体質になっているから 예, です。 어떤 사람은 잘못된 게 미움이 각인돼가지고 사람을 나중에 죽이고 ある人は憎しみが刻印され、後には人殺しまでしてしまう場合があります。 그렇게 됩니다. そうなります。 헬렌 켈러 속에 들어있는 완전히 네필 망대를 엔셀레븐이 바꿔버린 거예요. ヘレン・ケラーの中にあったこのネフィリムの櫓をアンスリバンの先生によって全て取り替えてしまいました。 역사를 납니다. 見 일반 働きを 사람은 受けます 모릅니다. 一般の人は分かります。 헬렌 켈러 부모님이 반대했잖아요. 안 된다고. ヘレン・ケラーは両親から反対されました。 우리 애는 안 돼. うちの子供はできません。 네가 뭘 한다고 あ 그래. なたが何が分かるっていうふうに言わ 우리 れ 애 ました 내가 키우고 나 키워서 私 내가 の 안 娘 돼 は 얘는. 私が産んで育てたのに私 괴롭 が 히지 마 だから苦しめないでっていうふうに言いました。 남은 10년 살게 또 편안히 살고 놔둬. 残りの人生彼女が楽に生きれるようにしてくださいっていうふうに言いました。 엔셀리븐 끝까지 붙어. でもアンスリバンの先生はえ女の最後まで結局は変えたのです。 저번에 세계를 놀라게 하는 박사로 바뀌었다니까요. 世界を驚かすその拍手になったっていうことです。 뒤바뀌고 実際の癒しひっくり返すことができます。 꼭 기억해야 됩니다. ではぜひ覚えていただきたいと思います。 모르면
절대 안 됩니다. わからないってことは絶対いけないこと 전도 です。 나가도 소용없어요. 伝道がわからずに出ても意味があり 왜냐? ません。 이 문제인 사람들이 금방 드러내질 않는다니까요. ネフィリムの問題はすぐに表に 드러내겠어요? 現れません。表に出すでしょうか。 만약에요, 여러분 교회에 연예인들이 저거 드러내지 않고 올 수 있다면 줄 설 겁니다. もしも芸能人が皆さんの教会にそういうことを出さないで出るなら列を並ぶ教会になると思います。でも 교회가 それが 안 できない 되도록 못 오도록 돼 있잖아요. 教会は芸能人が入れる雰囲気じゃないからです。 그래서 내가 이 서울에는 그 시스템을 만들고 자료를 만들어 스스로가 보도록 해라까지 이야기할 정도로 なので来れない人たちのために今のソウル教会に資料を作って自ら見れるようなシステムを取りなさいと言いました。 유명한 그 영화 배우 가정이 우리 교회에 지금 등록을 나오는데 예배를 못 드리기 힘든 걸 아니까 사람들이 자꾸 찾아와서 뭐 자꾸 이렇게 하니까 예배 집중이 안 돼. 有名な映画俳優さんのご家族が登録したんですが、もの有名でみんながこう来るので集中できないという雰囲気です。 그리고 실제로 이런 거 있는 사람들이 거의 똑똑한 사람들인데 이 사람들이 드러내질 않아요. 実際的にこういう苦しい問題がある人は自分が苦しいってことを表面には出しています。 근데 교회는 전혀 반대 메시지 계속 で 나옵니다. も教会に行ってみると全然これ 안 が 듣습니다. 正反対のメッセージをするので聞こえないのです。 뭐 유머 이야기한다 아무 い 상관없어. ろんなユーモラスな話、お笑い話をしても聞けません。 힘들어 죽겠는데 무슨 유머입니까? 大変なのにユーモラスな話をされても大変ってことになります。 뭐를 뭐 공자가 듣고 그런 소리 안 들어요. まあ講師がどうのこうのというお話をしても全然耳に入ってきません。 기억해야 됩니다. 차이가 있을 뿐입니다. このネフィリムのことを記憶し差があるだけで 나는 人それぞれ 괜찮다고 말하지만은 삶 속에 들어와 있으면 본인이 모르고 당하는 거예요. ある人は大丈夫だって言っても生活の中に入ってきているので本 자, 人も気づいています。 후대까지 간다. 자, 골치 じゃ 아픈 あこ 거예요. れが次世代にまで及んでいる状態は非常に頭痛のする問 그래서 題で 그 す。 구단한 사람들이나 이거 하는 사람들 조심해야 될 게 반드시 후대에 갑니다. なのでシャーマンやお払い事をしている元霊媒師などはこれ絶対次世代に及ぶので気をつけなければなりません。 여기서 끝내야 돼요. で実際の癒しで全部完了させなければなりません。 그래서 예수님께서 40일 집중입니다. そこでイエス様が40日集中しました。 그래서 바울은 완전히 성령 인도받도록 성령 임하도록 기준을 맞춰. だからパウロは完全な聖霊の導き、聖霊が望まれることを基準にしたのです。 그렇게 하면 됩니다. それでいいと思います。 일단 응답은 이렇게 와버리기 때문에 여러분 승리할 수밖에 없죠. まずは規制世代、現場のリーダーになる答えが来るので皆さんも勝利するしかありません。 자, 그러면 では次です。 렘넌들이 참고해야 될 거 ではレムナント皆さん参考にすべきことをお話ししま 한 す。 달 그 참고해야 됩니다. では学園福音化メッセージ1ヶ月 이걸 です。 보고 하나님의 망대가 섰다. では実際の癒しが建てられたことを神の櫓が建てら 바꿔야 れた 돼요. 変わらなければなり 내 ません。 속에 사단의 망대가 있었는데 하나님 망대로 바뀌었다. 私の中のサタンの櫓が神の櫓に変わるっていうことです。 어떻게 생각하면 알기만 하면요. 하나님 망대 들어오면 이게 나갈 수밖에 없죠. あるいはネフィルムの存在に気づくだけでも 그렇죠 神の櫓が立てばはい出ていくしかありません。 빛이 비춰지면 어두움은 나가는 겁니다. 光が照らされる暗闇は去っていきます。 이때 가져야 될 세 가지 시간표입니다. ではこの時持つ3つの時刻表についてお話しします。3つの時刻表。 왜냐? 세 가지 시간표 참고해야 되겠죠. なぜなら時刻表この3つ参考にしなければなりませ 자, ん。 이 축복이 임하면 두 번째로는 では上の3つの祝福が望まれると 오력이 나타나기 시작해요. 5つの力が現れます。 이때부터 이제는 시달리던 사람이 では苦しめられた人たちが 영권이 생겨요. 霊的力が 그 生 말은 まれ 뭐냐? ます。 공중권세 잡은 자를 이기는 거예요. 空中の支配者に打ち勝つことになるので 자, す。 이때부터 そして次は 미리 응답이 와. あらかじめ答えられるようになります。 뭐 해야 될 거냐 물을 필요도 없어. 미리 응답 온다니. 何をしますかという質問が消えます。あらかじめ答えがあるので 확실합니다. 確実にそうです。 그렇기 때문에 요 네 가지를 렘넌트들이 누리게 되고 여러분들이 누리셔야 돼요. ではこの4つをレムナントが味わい、特に皆さんが味わっていただきたいと思います。 전국 세계 특히 해외에 있는 우리 중직자 또 사명자들 딴 거 갖고는 안 돼요. 그 나라에서. 全国世界の特に住職者レムナントはその国々で他の力ではうまくいきません。 이 힘이라 해야 된다니까. この実際的な3つの7によってできなければなりません。 그래서 예수님이 40일을 설명한 거예요. だからイエス様は777を40日かけて説明したのです。 아니, 지나가다가 얘기한 것도 중요하잖아요. 通りすがりの言葉も重要なことを覚えなければなりません。 그래도 40일을 집중해서 얘기했으면 그걸 알아들어야지. けれども40日をしかも集中して語られたのです。 어떤 일이 벌어지냐. ではどんなことが起きるんでしょうか。3つの時刻表からです。1番です。 과거 해결이 돼요. 過去解 이게 決 해결돼야 되는 過 겁니다. 去の問題解決されなければなりません。 과거는 잊어버리란 말도 안 되는데 잊어버리집니까? 過去は忘れてください。いいえ、忘れられません。 과거 해결 어떻게 합니까? では過去解決どう解決される 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님의 자녀되는 권세를 주셨다. 受け入れる者、その名を信じる者には神を子供となる権威が与えられました。 요한복음 4장 24절은 믿는 자 영생을 얻었고 심판에 이르지 아니하나니 사망의 생명으로 옮겨다니라. ヨハネ4章24節は信じる者は永遠の命を得、そして裁きを受けず死から命へ移り変わったと言われています。 어떻게 말입니까? どのようにでしょうか。 요한복음 19장 30절에 그리스도께서 다 이루었다. ヨハネ19章30、キリストは完了したと言われています。
일단 예수님이 끝냈다 그랬어. とりあえずイエス様が完了したと言われました。 왜요? なぜ 우리 끝 못 내니까. 私たちは完了できません。 그리스도께서 이 흑암 세력을 깨뜨려 버리죠. キリストが暗闇の勢力を完全に打ち砕きました。 그리고 오늘입니다. では、今日っていう一日です。 자, 끝냈던 걸 믿고 오늘 해야 될 게 하나님의 나라. 今日は完了したという契約を握って神の国を置いて祈るのです。 여기는 세 가지가 있습니다. この一章三節は3つあります。 지금 여러분 앉아 있는데 여러분의 응답이 어디서 오냐? 보자. 今そこに座っているその答えは御座から来ます。 자, 어떤 응답부터 ど 오느냐? んな答えから 하나님의 나라. 神の国が先に来ます。 지금. 今。 그런데 여러분 기도하고 있을 때 나중에 하나님 나라의 일, でも祈っていると後から神の国のこ 이렇게 と 세 が来 가지를 るのです 있습니다. このように 보자 3つが御座、 나라, 国、 일. 神の国のこと。 이걸 아셔야 돼요. これを知らなければなりません。 예수님이 그걸 지금 40을 설명한 겁니다. しかもイエス様がこれを40日間語られました。 저는 이거 깨닫고 보다 기도 밖에서 뭐 달라 이 필요가 없어 그냥. 私はこれを悟った後祈りを求めることは一切ありません。 뭐 다 들어있는데. なぜなら777に全部入ってるからです。 보자 망대 이정표 속에 다 있어. ミザ、ヤグラ、道しるべに全てが 이게 含まれ 내게 ています。 임하다. これが私に望まれるように。 또 내쉴 때는 내가 호흡을 내쉴 때는 반드시 누구에게 이래. また息を吹き出すときに 내가 は 기억나는 사람에게 自分が記憶している 또 人に 중요한 일이 있는 사람에게 重要なことがある人にその77が行くように 이렇게 나타나잖아요. そのように現れていきます。 그리고 뭡니까? では次です。 미래 아닙니까? 未来です。 미래는 보장했잖아요. 未来は保証されています。使徒の時一章八節。 성령 충만 받으면 그 말은 성령의 인도 받으면 聖霊の導きを聖霊の満たしを受けると、 성령 인도 받는 사람 성령 충만 そ 받으면 して聖霊の導きを受け、聖霊の 그럼 満た 성령의 しを、 역사 そう 일어나겠죠. すると聖霊の見働きが起きる。 아니 성령의 인도로 받아야 충만이 나올 거 아닙니까? 聖霊の導きを受けてこそ聖霊の満たしが出て 성령 きます。 충만해야 역사 일어나는 ま 거예요. た聖霊に満たされてこそ力が現れます。 이걸 저는 뭐 매일 하는 게 아니에요. 계속 これ私は続けてやっています。 너무 좋아요. とっても素晴らしいことです。 이때부터 오력이 생기는 ではこの後に5つの力が 거예요. 現れ 오력이 ます。 뭡니까? 5つの力とは 위에서 내리는 능력이 보이기 시작합니다. 上から与えられるその力が見えるっていうことです。 그걸 보고 영역이라고 합니다. それを霊力と言います。 이때부터 뭡니까? ではこの後から 완전히 하나님이 주신 것을 알게 됩니다. 神が与えられたことが何であるか分かるようになります。 지력입니다. それが知力です。 알게 돼요. 神がくださったことが分 그 かる。 다음에 뭐죠? そして次、 영육 간에 이 완전한 이 힘을 얻게 됩니다. 霊、肉ともに完全な力を得るようになります。 꼭 몸만 아닙니다. 체력. これは体だけではなく、霊肉ともに体力。 예, 이때부터 세 가지 옵니다. 빛의 경제, 렘넌트 경제, 선교 경제가 옵니다. その後から3つの経済が来ます。光の経済、選挙経 그걸 済、 보고 レムナント経済です。 경제력이라. これを経済力と言います。 예, 세밀한 거는 여러분 거기에 적혀 있습니다. 詳細な内容は学園福音化メッセージに記録されています。 드디어 そしてとうとう 237이 연결됩니다. 237とつながる 내 ように 학업이 237이 연결돼요. 私の学業が237とつながる。 드디어 오천영 살린 길로 연결돼요. 5000取得を生かす道につながる。 드디어 TCK 살리게 돼요. とうとう TCK を生かす。 이걸 보고 인력이라고 합니다. これを指して人力と言います。人材力。 자, 이 축복 누리는데 이렇게 온다니까. 実際的3つの7によってこれらの力が現れます。 드디어 では、 공중 건세 잡은 자를 이기게 돼요. ではとうとう空中の支配者に打ち勝つことになります。 공중 건세 잡은 자는 사탄입니다. 그렇죠? 이걸 이길 힘이 생겨요. 空中の権威の支配者、これはサタンを指しています。かつ力が生まれます。 지금도 공중 건세 잡은 자는 12가지 전략 가지고 여러분이 혼란 주고 있거든요. 이걸 이기는 힘이 생겨요. 今も空中を握っているこのものは12の戦略を持つが、これに打ち勝つるようになります。 공중 건세 잡은 자가 뭐 하고 있죠? では空中の支配者は今何をしているのでしょうか。 그 하는 일이 나왔잖아요. この仕業について見ていきます。 에베소서 12절에 정사. エペソ2章2節にこのように政治を、 기도해야 돼요. 우리 정치인들 붙잡고요. 사단이 장난치. 権力者をこのように振ってくるので、정사政治家をこの政治の世界に取らなければなりませ 힘 ん。 있는 자고 권세자. そして力、権力者に触れてく 그 る。 다음에 악한 하늘의 영들. そして悪い悪霊の諸々の 그 다음에 霊 막한 범죄자들. そして犯罪者。 이런 걸 사단이 건드려 이용하는 거예요. こういう人たちはサタンを触れ、利用していきます。 그래서 기도하라고 했습니다. なので祈りなさいっていうふうに言われました 그러니까 그 일이 이 공중권세 잡는 하는 일이 그거예요. この空中のまた権威を握っている者たちがしていることであります。 마지막 하는 일은 뭡니까? では最後に 마지막 때 사이고. 완전히 終わりの時代のことです。 적그리스도 역할을 하는 겁니다. 終わりの時代に敵キリストの働きをしています。 이거 이길 힘을 줬다고. この彼らに打ち勝つ力が与えられました。 기도하세요. 祈らな 이길 ければ 힘을 なり 줬. ません。 그리고 믿으셔야 됩니다. そしてこれは信じ 왜냐 ることです。 말씀이니까. 御言葉ですの 믿을 で、 때 역사는. 信じるとき見働きが起き 아 ます。 하나님이 아브라함이 믿을 때 의로 여기냐. アブラムは信じるとき 그렇죠? 義とされ 의로 た。 여겨야 되는 거지. 우리가 계약할 때 믿고 계약해야 일이 되는 거지. 안 믿어 계약을 안 하는 데는 아무것도 안 되는 거예요. 契約を結ぶときにも信じて、サインしてそれが結びます。信じなければ何もできません。
그리고 중요한 게 では 미리 보입니다. 重要なことは答えがあらかじめ見えるということです。 어떤 건가 하니까 내용은 여러분 자세히 여러분 보시고 이 깨달음이 옵니다. このあらかじめっていうのはこういう悟りが来るんです。 이게 지금 복음이 없는 것이 이런 거구나. 例えば福音がないということはこういうことなのかっていうことを 그걸 보고 카버넌트라고 하는 これを 겁니다. 指してカバナント 이걸 깨달은 거예요. これを悟りました。 이 보입니다. でカバナントが見えます。 그러면 미리 가지게 돼요. そしてあらかじめ見るようになります。 미리 갖는다는 말은 무슨 말이죠? あらかじめ持つっていうのはどういうことなんでしょうか。 재앙이 보이는 거예요. 災いが見えるっていうことです。 작게든 크든 우리 집이든 어디든 재앙이 보이잖아요. 小さくまた大きいそのような災いが 저는 見えてくるんです。 일본 와 보니까 재앙이 보여. 이리 그렇구나. 日本に来て日本の災いはこれかっていうことが 이걸 見えるの 막아야 です 되겠구나. これを止めなければっていうことが見えるのです。 그걸 보고 비전이라고 합니다. それを指してビジョンだと言います。 재앙을 봤으니까. 災いを見たからビジョンが見えるのです。 그다음에 뭡니까? そして次に 확실한 24가 딱 되어집니다. 今度は確実な24時っていうものが見えます。 누리게 되죠. 味わえるようになります。あらかじめ味わう。 그걸 보고 드림이라고 합니다. それをドリームだと言います。 불신자 말하는 드림하고 달라요. 우리가 말하는 드림은요. 그런 꿈이 아니고 실제 24도. 未信者が見るこのいつかっていうドリームではなく今24時のドリームであります。 이때부터 일 되는 こ 겁니다. の時から働きが始まっていきます。 그리고 우리가 어떤 응답하냐? 미리 정복해. 가지도 않았네. 미리 정복. そして私たちの答えは言ってもいない行く前にあらかじめ征服する答えを受けます。 그게 뭔 말이에요? 미리 정복이 뭡니까? あらかじめ征服するとはどういう意味なんでしょうか。 25 응답이 온 거예요. 25の答えが来たっていうことで 나에게 이 응답이 미리 와버렸단 말이에요. 이게 미리 정복한 거야. 実際の癒し3つの7が来たっていうことはあらかじめ征服したっていうことです。 이때부터 창조의 능력이 나타나 こ 있어요. の時から創造の力が現れます。 그걸 보고 이미지라고 합니다. それを指してイメージだと言います。 요 이미지는 우리 이미지란 말도 쓰는데 여기 뭐냐면은 요 단어에서 나온 こ 거예요. のイメージは私たちがよくイメージするって使いますが、創世記一章27に出てくる言葉です。 하나님이 자기 형상대로 창조돼요. 神はご自分の型にとって人間を作ら 그 れた。 형상입니다. その神の形を指しています。 놀라웠게도 아직 안 갔는데 정복이 돼. 驚くのはまだ行っていないのに征服した。 아직 내가 손에 쥐지도 않았는데 미리 성취되는 거죠. まだ自分の手に取っていないのにあらかじめ成就されているっていうことを指しています。 뭐죠? どういう意味なんでしょうか。 영원한 것이 보이는 거죠. 永遠のことが見えるっていうことです。 꼭 해야 될 게 보입니다. 必ずしなくてならないことが見えるという 일본 ことで 땅에서 す。 꼭 해야 될 건 뭐죠? 日本で必 보이는 ず 거예요. 必要なこと何か、それが見えるのです。 그래서 가능하면은 우리 아키야 목사님도 그렇게 해서 할 때 일주일에 한 번씩 하든지 한 달에 한 번씩 하든지 치유 모임, 치유 사역은 따로 하세요. なので、秋山先生の教会も本当に1週間に一度は癒しの集まりが癒しの集会を別途にやってください。 어느 정도 숫자가 되면 왜냐? 그래야 정확한 메시지가 갑니다. ある程度数字になると、それでこそ正確なメッセージが入っていきます。 지금 제가 여러 가지 예배하는 중에 여러 가지 하는 중에 지금 하는 얘기는 부분만 전달돼야 되지 정확하게 전달 안 돼요. 例えば今私がやっているこのようなメッセージというのは部分的なことは伝わるんですが、正確なある部分が 목사님들 入って 믿고 いきません。 환자들 모이라 그죠. なので、牧師先生を信じて患者さんは集 말씀 まるよ 좀 う 더 に、 이것만 하면 돼요. そして集まれば3つの7を伝えるのです。 이걸 실제로 하는 거예요. 実際的に3つの7を伝えるのです。 역사를 나요. 絶対見働きが起きます。 그리고 필요하다면은 일본에는 많이 없을지도 모르겠는데 미국에서는 꼭 그렇게 해야 돼요. 다민족 예배 따로 드리세요. として必要に応じては日本はどうか、またアメリカの場合には多民族の国ですから、多民族も 전체 別 같이 途 하는 거 말고 또 따로. いろんな人たちが混ざるのではなく、多民族は多民族礼拝で別 그 途に。 말이 무슨 말인지 알겠습니다. どういう意味かお分かりでしょうか。 성취될 메시지를 제대로 주라 이 말이에요. それはその人たちに成就されるメッセージを正確に伝えるということです。 그리고 랩런들은 모이면 자기들끼리 편안하게 해야 돼요. またレムナントは自分たちで自由に本当にフルに使うようにしなければなりません。 그러나 목사님들이 한 달에 한 번 정도는요. 랩런들 메시지 따라주고 축복기도 해줘요. でも牧師先生方はレムナントのメッセージを月1は別途に、そして祝福してあげなければなりません。 그때는 어른들하고 같이. その祝福の時には長老大人も 들 一 하고 緒に 같이 長老の方々も一緒に。 여러분 그런 걸 안 해봤잖아요. 랩런트 해야 돼요. でそういうことをまだされていないと思いますが、レムナントにはそうしていただきたいと思います。 그때 랩런트가 정체성을 깨닫게 돼요. その時レムナントは自分のアイデンティティが何だと 그리고 分か 그때 ってそ 성령께서 역사하시고. の時聖霊が働きます。 그리고 중요한 걸 다 놓쳐버잖아요. で今は重要なことは全然されていません。 랩런트는 이걸 찾아내야 レ 됩니다. ムナントはこの内容を見つけていただきたいと思います。 다시 も 보세요. う一度、実際的な癒し。 세상을 왜 치유해야 됩니까? 이래 돼 있어요. 世を癒す理由はネフィリムだからです。 세상은 어떻게 치유합니까? 世はどのように癒しますか？非正世代、現これ場のリーダーとして証拠が現れ 이거 ます。 하면 두 가지가 와요. 미리 응답 와요. 3つの7であらかじめ証拠が現れるの 그래서 です。 이런 부분이 오는 겁니다. そしてこの4つの学園福音化の4つの内容が出てきます。